今韓国語で証ししたいと思います。私は韓国人で日本語で通訳したいと思います。だから2人とも外国人なので足りない部分にいっぱいあると思いますけど、皆さんご理解お願いします。それでは大きな拍手お願いします。こんにちは。はじめまして。私の名前はカタリナです。일본어는 여기까지 하겠습니다. 日本語はここまでです。一生懸命練習しましたね。はい。 일단 여러분들이랑 이제 만나게 돼서 너무 반갑고요. 皆さんにお会いできてすごく嬉しいです。 그래서 이제 너무 떨리는데 今すごく緊張してます。皆さん。 저는 인도네시아 사람이고요. 私はインドネシア人で 한국에 이제 유학하러 왔는데 韓国に留学しに来ました。 19년에 왔어요, 한국에. 2019年に行きましたね。 저는 원래 불교였어요. 私は本当はもともと仏教、熱心に仏教を信じている人でした。 그래서 한국에 와서 하나님을 믿게 되는데 だから韓国に生きて初めて神様を信じるようになりました。 저는 어렸을 때부터 이제 할머님이랑 같이 살았고요. 私は子供の頃から祖母と一緒に育ったため 할머님이 완전 녹실한 불교 신자였어요. 祖母は本当に熱心な仏教を信じている方でした。 그래서 저도 이제 할머님이랑 같이 살았으니까 저도 자연스럽게 녹실한 불교 신자가 되었어요. 祖母と一緒に生活したため私も祖母と一緒に熱心な仏教を信じる人になりました。 얼마나 녹실했냐면은 저번에 그 불교였을 때 절에서 하는 모든 행사에 거의 다 참석을 했고 그 사역도 완전 열심히 했었고 스님까지 낼 뻔했어요. どれだけ熱心な仏教を信じているかというと、お寺のすべての行事には積極的に参加し、僧侶になりかけたこともありましたくらいでした。 스님까지 낼 뻔했는데 저번에 그 부모님한테 허락을 못 받아서 그래서 스님은 낼 수가 없었어요. しかし 나이로. 両親の許しを得ることができなかったので、結局僧侶になることはありませんでした。それは本当に今では幸せなことだったと思います。 그리고 이제 여러분이 아시다시피 불교에서는 하나님이라는 개념이 없잖아요. 皆さんもご存知のように仏教には神様という概念がありません。 그래서 하나님이라는 존재를 완전 안 믿었고 そのため私は神様という存在自体を本当に信じていなかったです。 저한테는 하나님이 없었죠 그때. 私にとっては神は本当に存在しない存在でした。 그 할머니가 돌아가신 후에 저는 부모님이랑 같이 살게 되는데 祖母が亡くなった後は両親と暮らすようになりました。 부모님이 워낙 바쁘셔가지고 그래서 제가 거의 모든 일을 혼자서 해냈습니다. 両親はとても忙しく、ほとんどのことは一人でこなしていました。 그때는 공부도 되게 열심히 했었고 그 공부를 열심히 했으니까 성적도 좀 잘 받았었고 거의 1등을 계속 했어서 거의 모범생이었죠 그때는. 当時は私は向上心が強く、学校ではいつも成績が良く、ほとんどトップの成績を取っていました。だからすごく優等生だったっていうことです。 그래서 거의 모든 거를 이제 내 힘으로 제 노력으로 다 해냈으니까 더욱더 하나님이라는 존재를 안 믿는 거죠. すべて自分の努力でしたから、神様という存在自体を信じないようになりました。 교만도 좀 많이 했었고요. 傲慢の心でいっぱいでした。 그래서 그 하나님이라는 말 자체도 너무 싫었고 그 예전에 이런 일 때문에 저랑 그 친구랑 그 다툰 적이 있었습니다. そのため神様という言葉自体が大嫌いでした。そのことで親しい友人と大喧嘩をしたこともありました。 이 친구는 크리스티언이었는데 이 친구를 만날 때마다 계속 하나님 얘기를
했더라고요. その友達はクリスチャンだったので会うたびに神様の話をしていました。 그래서 근데 저는 그때 하나님 저한테는 하나님이 없었으니까 그래서 그 얘기를 들었을 때마다 너무 지겨웠고 너무 그냥 지쳤어요. 그래서 그것 때문에 한번 싸웠던 적이 있었습니다. しかし私には神様はいないと思っていたから私はその話を聞くのが大嫌いでうんざりしていました。だからその時友人だったけど大喧嘩をしたこともありました。 그래서 저는 그때 크리스천을 완전 싫어했었고 믿는 사람들한테도 비난도 많이 했었고 미웃기도 했습니다. そのためクリスチャンが大嫌い批判したりもう嘲笑ったりしたりしていました。 그러던 중에 이제 제가 한국으로 유학하게 되는데 その後私韓国に留学することになりました。 낯선 나라에서 혼자서 지냈으니까 그리고 부모님들이랑도 그 어떻게 보면은 옛날에 떨어져서 살았으니까 부모님이랑 친하진 않았어요. 慣れない国で生活する中私は幼い頃から両親と離れて暮らしていたため両親ともあんまり親しい関係ではありませんでした。 그리고 마침 그때도 그 학교 친구들이랑 갈등이 좀 생겨서 우울증이 좀 겪었어요. ちょうどその頃学校でも同級生との人間関係に悩み少しうつ状態になってしまいました。 눈물이 나요. 그러던 중에 이제 후배랑 만나게 되는데 이 후배가 저한테 저번에 제가 우울했던 저한테 이 후배가 그 이야기 하다가 하나님이 좋은 분이라고 말했어요. 涙が出そうです皆さんその後輩は落ち込んでいた私に神様は本当に良いお方ですよって話してくれました。 그렇게 말을 했고 한번 목사님이랑 만나볼래 물어봤어요 저한테. その後輩がその神様本当に良いお方っていうことを話して牧師にちょっと一回会ってみないって誘ってくださいました。 그 후배랑 아는 지도 얼마 안 되기도 해서 거절하기가 좀 그랬잖아요. 그래서 그냥 따라가는데 그래서 목사님 집에 왔어요. 知り合って間もない後輩だったので断りづらく結局牧師に会うことになりました。 목사님 집에 가는데 거기서 목사님이랑 이야기하다가 그때 목사님이 그 예수님 믿어볼래 물어봤어요 저한테. 牧師の宅にいたんですけどその牧師が私にイエス様信じてみないって誘ってくださいました。 그때도 밥까지 얻어 먹었는데 その時もすごく美味しいものをおごってもらったんですけど 거절하기가 좀 그랬잖아요. 그래서 그냥 내라고 했습니다. 美味しいものを食べたからちょっと断りづらく「はい」と言いました。 내라고 하고 영접 기도를 해주셨어요. 그때. そのためはいと言った後はそのイエス様を信じる祈りを牧師と一緒にすることになりました。 하고 목사님이 그 주일 예배 한 번 와라. その牧師が終日の礼拝会参加してみないと言ってくれました。 그래서 주일 예배 한 번 갔었죠. だからその後終日礼拝会参加することになりました。 교회에 갔는데 저는 이제 태어나서 처음으로 찬송가를 들었어요 교회에서. だからその時教会行くことになりまして私は生まれて初めて賛美を聞くことになりました。 근데 저도 모르게 이제 찬양 중에 갑자기 그 제 마음을 가리고 있던 것이 느껴지는 느낌을 느꼈더라고요. すると賛美に聞いている途中でまるで心を覆っていた何かが取り除かれたように感じていました。 그때 이 생각이 들었습니다. その時この考えがしました。 아 하나님이 정말 계시는구나. 神様は本当におられるんだっていう思いでした。 내가 지금까지 받은 모든 것, 누리는 것, 이루었던 모든 것이 하나님께로부터 온 것이었구나. 今まで受けてきたものも与えられているものも成し遂げてきたことも全てが神様から与えられたものだったんだって気づきました。 눈물이 나오기 시작했고 막 울었어요. 저도 모르게. 泣き始めました。その後私がなぜ泣いたのかよくわからないそのままで泣き出しました。
하지만 그때 분명한 건 그 순간 저는 하나님이 정말 계신다는 걸 알게 되었습니다. しかし一つだけははっきりしていることがあります。その瞬間、私は神様が本当におられることを知ったのです。 근데 그렇다고 해서 바로 하나님을 믿지는 않았어요. とはいえ、すぐに神様を信じるわけではありませんでした。 교회에 다녀온 후에도 계속 제가 저한테 스스로 물었어요. 내가 미쳤나? 그리고 이 생각을 들었지. 教会へ行った後も自分自身に何度も問いかけました。私、洗脳されたのだろうか、おかしくなってしまったんだろうか、私どこか狂ったのかって思いました。 그 생각을 들면서도 부정할 수는 없더라고요. その思いしながら、でも私否定することだけはできなかったです。 그래서 너무 궁금해서 성경 공부를 시작했죠. それで私すごく神様のことが知りたくて聖書を学び始めました。 그래서 성경 공부를 시작했는데 이게 성경을 읽으면서 읽을수록 시간이 지나면서 지날수록 정말 점점 더 분명해졌습니다. 하나님이 정말 계시는 거구나. 하나님 외에는 다른 진리가 없다는 것이 분명해진 거예요. 聖書を読めば読むほど、そして時間が経てば経つほど、一つのことがますますはっきりしてきました。神様は本当におられる。神様の他に真理はないということが確信へと変わりました。 결국에는 부정을 못했고 그렇게 하나님께서는 하나님을 부인하고 조롱하고 하나님의 백성들을 미우셨던 저에게 하나님이 자신을 나타내셨고 사랑을 보여주셨더라고요. もはや神様が生きておられるという事実を否定することができませんでした。このように神様はご自分を否定し、あざけり、神様の民を嘲われていた私にご自身を表して、その愛を示してくださいました。 그렇게 지금까지 하나님께서 저를 사랑해 주셨고 이제 하나님을 믿는 지 벌써 5년이 지났네요. そして神様は今も私を愛してくださり、神様の民になってから気づけばもう5年になりました。 이거를 생각할 때마다 아직도 믿기지가 않아요. 어떻게 이런 저를 사랑하실 수 있을까? 제가 뭘 했다고 저를 부르셨고 심지어 지금 선교지까지 보내셔서 하나님의 사랑을 전할 수 있는 지금 이 자리를 저한테 주시는 게 너무 놀라운 일이에요. このことを思うたびに今でも信じられない気持ちになります。どうしてこんな私を愛してくださるのだろう。私は何をしたということでしょうか。それなのに神様は私を召し、さらには宣教の知恵使わし、このように神様の愛を伝える機会まで与えてくださいました。本当に驚きでしかありません。 솔직히 간증 준비하라고 했을 때도 무슨 말을 해야 할지 너무 고민을 많이 했고 몰랐는데 正直証しを準備してくださいと言われたとき、何を話せばいいのか本当に分かりませんでした。 저는 말을 잘하는 사람도 아니고 표현을 잘하는 사람도 아니라서 계속 고민을 하다가 이제 생각해보니까 꼭 대단한 이야기를 해야 하는 게 아니라 하나님 사랑만 얘기를 하면 되는 거구나. 私はもともと話が上手な人間ではなく、自分の気持ちを表現することも得意ではないので、ずっと悩んでいました。でもよく考えてみると、私が何か特別な話をしなければならないわけではありませんでした。神様の愛そのものがすでに十分素晴らしいからです。 저를 부르시고 변화시킨 것도 이 모든 것도 오직 그 사랑뿐이었으니까 그 세상을 창조하신 분, 그 위대하신 분이 이러한 저를 사랑하신다는 게 얼마나 놀라운 일이에요. 結局私に語られることは神様が私に示してくださったその愛だけでした。世界を創造されたあの偉大な方がこのような私を愛してくださるということがなんと驚くべきことでしょう。
하나님이 그 위대하신 가운데서도 우리 한 사람 한 사람을 넓으시고 사랑하십니다. その偉大なお方は今私たち一人一人皆さん一人一人を顧み愛してくださいます。 하나님과 함께 걸어가며 그 사랑을 경험할수록 하나님을 안다는 것이 얼마나 큰 축복인지 깨달았습니다. 神様と共に歩みその愛を経験すればするほど神様を知ることがどれほど大きな祝福であるかを実感します。 그분을 경험할수록 그분을 믿지 않을 이유를 찾을 수가 없더라고요. そして神様を知れば知るほど信じない理由は見つかりません。 여기서 제일 중요한 건 하나님은 저뿐만 아니라 이 자리에 계신 여러분 한 분 한 분도 하나님께서 사랑하십니다. これからすごく大事なことはこれは神様は私だけではなくこの場におられる皆さんお一人一人を愛しておられますということです。 하나님께서는 언제나 여러분을 기다리시고 함께 걸어가기를 원하십니다. 神様はいつも皆さんを待っておられ皆さんと共に歩むことを願っておられます。 하나님께서 저와 여러분에게 보여주고 싶어 하시는 것 너무나 많습니다. 神様は私たちに見せたい教えたいって思っておられることはたくさん用意してくださいます。 그래서 마지막으로 성경께서 이렇게 말합니다. 最後に聖書はこのように語っています。 너희는 여호와의 선하심을 맛보아 그에게 피하는 자는 복이 있다고 합니다. 主の恵み深さを味わい知れ主に身を避ける者は幸いである。アメン。